代理主席，我哋聽到局長咧，頭先就話政府咧非常關注人口老齡化對醫療服務產生嘅壓力，但我恐怕咧，局長講嘅只係得把口，而口惠而實不至。嗱，主席喺2008年嘅3月12日咧，其實我喺本會都作出一個動議嘅。當時的動議就說要改善九龍東聯網的服務，我發言的時候就指出九龍東是三無的，沒有這個進行胸肺外科手術的創傷中心，沒有應付中風的腦外科，亦都是沒有治療癌症的腫瘤科。在當時的發言裏面，我亦都有提及過一個例子，就是有一位女病人咧，佢就送咗去聯合醫院，咁啊經過呢個急救同埋診斷咧，主診醫生咧就認為必須要即時進行一個胸肺嘅外科手術。咁因為聯合醫院就冇呢個胸肺外科噶嘛，咁啊點咧？咁呢個醫生咧就打電話去九龍中聯網嘅伊利沙伯醫院，就話：唉，唔該你接咗呢個病人去。同佢做胸肺外科手術啦，咁但係點知咧？呢個伊利沙伯醫院嗰個醫生咧就話都冇乜必要，無需即時修正啊，咁聯合醫院咧就叫咗架白車，就將呢個病人咧就送出去伊利沙伯醫院，就再從一個新症收新症咁嚟到去應診咁樣，咁又先入咗去，咁好在咧吉人天相咧冇事咁。咁我發言當時都有提到好多剛才啊，代主席聽到我哋啲同事講嘅，譬如老人家去預約有困難啊，有好多嗰啲老人病症咧，就獲得確診之後咧，都唔可以即時係可以獲得處理啊咁。咁其實呢啲嘢咧都講咗咁耐啦，就算你係以我2008年3月12日嗰、那個。動議辯論所提咧，距離而家咧都已經係5年幾嘅時間啦，主席。咁但係我又當然唔能夠講話完全冇改善，不過咧就真係杯水車薪，改善咧完全追唔上個需要。嗱，主席，譬如話病人與病床嘅比例咧，就嚴重失衡嘅。有大概95萬人口的九龍東咧，每1000個人咧就只係有2.11張病床，但如果隔離嗰個九龍中嘅聯網咧，就每1000人咧就有大概6張病床噶啦。咁我嘅動議連同其他嘅修正案咧，當時就全部通過曬嘅。咁啊好啦，咁啊5、6年下嚟啦，咁啊睇下有咩改變咧咁。九龍東聯網的醫療服務咧冇明顯的改善，政府投放資源咧亦都完全追不上九龍東呢個聯網人口增長同埋老化的程度嘅。頭先我提過啦，就我動議的時候，6年前咧嗰、那個病床的數目是每1000個人咧係有2.11張。咁而家又點呢？如果睇2012-13年度咧，就變成每1000個人就係2.2張，咁只能夠用係龜速嚟到形容改善嘅速度啦，主席。而醫管局整體嘅病人與病床嘅比率咧，亦都有2.9嘅，咁所以咧，九龍東聯網咧其實係低於嗰個整體嘅比率嘅。主席，規劃處推算九龍東聯網的人口數目將會由2010年的975,800人是增加至到2019年的大約109,700人。我們今天的議題，麥美娟議員提出的是特別針對長者，而65歲或者以上的長者人口呢，根據這個規劃處的推算呢，亦都會由2010年的
132,800 人，是增至2019年的168,700人那么多的。那原本的长者人口占九龙东人口呢是 12%， 那根据这个数字呢，到19年呢就会占 15% 的了。那但是在区内究竟有什么是为了预示这个人口老龄化而对九龙东联网要服务的对象而有的压力是有所舒缓而设计的呢？又不是很明显见得到的。即使联合医院已经落实会扩建了，但要到2021年呢才可以整体完工，用8年的时间增加300张病床。相关老医院和灵实医院呢，如果根据2013-14年的九龙东联网的计划，两院合计也都只不过是增加112张病床左右。但是未来几年之间，九龙东的人口会急速增长和会老龄化，长者和各类医疗需求呢都会大增的。所以三间医院的资源增加根本就不能够追得上人口，尤其是老龄人口增加造成的医疗需要的压力。主席，六年前呢，我就说政府应该本住以病人为本的心态来到改善九龙东的医疗服务。六年下来呢，似乎证明政府对九龙东居民呢都是冇乜嘢上心，亦都唔足够嘅关心嘅。咁所以今日呢，我亦都趁麦美娟议员提出嘅呢一个动议辩论呢，再旧事重提。咁我希望局长呢听到嘅时候都能够真係为九龙东喺未来呢十年呢面对呢个人口老龄化嘅压力呢能够多做一啲嘢。公民党都会支持今日所有嘅原议案同埋修订动议。謝謝陳詞。